నిన్న రంజల్ మార్కెట్ ఉందని కూరగాయలు ఉందామని చెప్పేసి మార్కెట్ పోయినా. సెల్లర్స్ దగ్గర కాంపిటీషన్ మామూలుగా లేదు. ఒక్కొక్క కూరగాయ ఒక్కొక్క రేంజ్ లో అమ్ముతున్నారు. ప్రాస మాత్రం అదిరిపోయేటట్లు వచ్చింది. ఎల్లిగడ్డ 30, ఆలుగడ్డ 30, ఉల్లిగడ్డ 100, ఉల్లిగడ్డ 100. అరే నీ అబ్బా. పాలకూర, మెంతెం కూర తక్కువ రేట్ల ఇస్తున్నా, జల్దీ వచ్చి తీసుకపోరా. బెండకాయ, దొండకాయ తింటే చల్లగా ఉంటది నీ గుండెకాయ. స్వీట్ హౌస్ లో అమ్ముతాడు మైసూర్ పాక్, కొంచెమే ఉన్నది నా దగ్గర కరివేపాక్. పప్పులో వేసుకో మునక్కాయ, నా దగ్గర కొనుక్కో నిమ్మకాయ. ముందుకు తిరుగుకుండా పోతుంటే ఒక ఆమె పిలిచి మరి 20 రూపాయలకు అర్ధ కిలో చిక్కుడుగా ఇస్తా అని చెప్పేసి అన్నది. అమ్మా ఇంత పిలిచి మరి అది ఇస్తుంది అని చెప్పేసి అర్ధ కిలో తీసుకున్నాడు. తీసుకొని పక్కకు మరలినమో లేదో 10 రూపాయలకు అర్ధ కిలో చిక్కుడుగాయ అని వేరే అన్నారు. అయిందా? బాగైందా? ప్రతిదానికి ఓవర్ ఎక్స్ప్రెషన్. ఇప్పుడు అనండి. ఏ అనరే నోరు పడిపోయిందా? అబ్బా. ఇంకేం మాట్లాడుకుని ఇంటికి వచ్చి డైరెక్ట్ గా